අද මේ ආණ්ඩුව සිදු කරනු ලබන ක්‍රියාවන් තුළින් රටේ ජනතාවට ජීවත් වෙන්න ක්‍රමයක් නැති තත්ත්වයට මදපත් කරලා තියෙනවා. හැම අංශයෙන්ම අද ජනතාව ඉතාමත් අසරණ තත්ත්වයට පත් වෙලා. ඒ මදුවට මේ ළඟදී 118කින් ඊයේ පෙරේදා විදුලි බිල වැඩි කළා. මේ විදුලි බිල වැඩි කිරීම නිසා මේ රටේ සමස්ත ජනතාව ආගමික ස්ථාන පාසල් එවැගේම මේ රටේ ජීවත් වෙන මිනිස්සු අන්ත අසරණ තත්ත්වයට පත් වුණා. මේ පිළිබඳව ආණ්ඩුව කිසිම තැකීමක් නැහැ, කිසිම හැඟීමක් ඇත්තේ නැහැ. ඉතාමත් නිද්‍රාශීලීව ක්‍රියා කරන ආණ්ඩුවක් බවට පත් වෙලා තිබෙනවා. ජනතාව ගැන කිසිම සෙවිල්ලක් බැලිල්ලක් නැහැ. ජනතාව විඳින දුක් පිළිබඳව හිතන්නේ නැහැ. අසරණ තත්ත්වයට පත් වෙලා තමන්ගේ දුවදරුවන්ට එදිනෙදා අධ්‍යාපනයක් ලබා දෙන්න ක්‍රමයක් නැතුව, ආහාර ටිකක් ලබා දෙන්න ක්‍රමයක් නැතුව ජීවත් වෙන මිනිස්සු තවත් ප්‍රපාතයට ඇදවැටීමක් මේ විදුලි බිල වැඩි කිරීම නිසා විශේෂයෙන්ම සිද්ධ වුණා. උදේ පාන්දර දරුවෙකුට ආහාර ටිකක් සකස් කරලා දෙන්න, එවැගේම ඒ දරුවන්ට අවශ්‍ය අනිකුත් පහසුකම් සකස් කරලා දෙන්න, රාත්‍රියට දරුවන්ට පොතක් පතක් බලා ගන්න අවශ්‍ය ශක්තියක් විශේෂයෙන්ම නැති තත්ත්වයට අදපත් වෙලා තියෙනවා. දරුවන්ට පොතක් පතක් ගන්න බැරි තත්ත්වයට පත් වෙලා තියෙනවා. අඩුම ගානේ කහට එකක් දරුවන්ට දෙන්න බැරි තත්ත්වයට පත් වෙලා තියෙනවා. දරුවෝ ගෙදර කෑම බීම නැති නිසා කෑම බීම ටිකක් ගන්නේ පාසලක කැන්ටිමකින්, එහෙම නැත්නම් කඩේකින් මෙයාදී තැන්වලින් තමයි විශේෂයෙන්ම ගන්න. ඒකත් අද නැති කරලා තිබෙනවා. ඒකත් අද බරපතල විදියට ගණන් ගීලා තියෙන හැම කෑමක්ම. ඉතින් දරුවෙකුට අද ජීවත් වෙන්න බැරි තත්ත්වයට මේ ආණ්ඩුව පත් කරලා තියෙනවා. මේව මැති ඇමතුරුන්ට, මන්ත්‍රීවරුන්ට, ජනාධිපතිට කාටවත් මේ දුක දැනෙන්නේ නැහැ. ජනතාවගේ දුක දන්න රජයක් අද ඇත්තේ නැහැ. ඒ වගේම විශේෂයෙන් අපි විපක්ෂයට කියන්න වෙනවා, විපක්ෂේ මේව ගැන කෑකෝ ගහනවා, මරලා තෝනි දෙනවා. පාර්ලිමේන්තුවේ පමණයි ඒගොල්ලන්ගේ හැම කාර්යයක්ම. බොරුවට කෑ ගහනවා පාර්ලිමේන්තුවේ. ඉදිරි එළියට ඇවිල්ලා ක්‍රියාත්මක වීමක් නැහැ. ඊටපත් එතන නිහඬයි. ඒගොල්ල නිහඬ වෙලා යනවා, අසරණ මිනිස්සු දුක් විඳිනවා. ඒ වගේම අද පූජනීය ස්ථාන පන්සල්, පල්ලි, කෝවිල් මේ ස්ථානේ පවත්වාගෙන යන්න බැරි තත්ත්වයට පත් වෙලා තියෙන මේ විදුලි බිල වැඩි කිරීම නිසා. එන්න එන්න හැමදාම විදුලි බිල වැඩි වෙන මිසක් කවදාවත් අඩු වෙන තත්ත්වයක් නැහැ. ඉතින් කොහොමද මිනිස්සු ජීවත් වෙන්නේ? පන්සලක ආලෝකයක් ඇති කරලා මිනිසුන්ට වන්දනමාන කරන්න අවශ්‍ය පරිසරයක් අපි සකස් කරන්නේ කොහොමද? ඒ තත්ත්වයට අද මේ ආණ්ඩුව ඉතාමත් දුක්ඛිත තත්ත්වයට පත් කරලා තියෙන හැම අංශයක්ම. පන්සලක අද ක්‍රියා කිසිම දෙයක් කරගන්න බෑ, පූජාවක් කරන්න බෑ. මොකද එන්න එන්න විදුලි බිල දහස් ගාණෙන් 100%කින් අද වැඩි වෙලා තියෙනවා විදුලි බිල. ඉතින් අපි කොහොමද මේ රැකගෙන ආරක්ෂා කරගෙන යන්නේ? මිනිසුන්ගේ අධ්‍යාත්මික ශක්තිය දෙවුණු කරන්න අපි කටයුතු කරන්නේ කොහොමද? මේ ආණ්ඩුව වලට මේ කිසිවක් දැනෙන්නේ නැහැ. ජනාධිපතිට කිසිවක් දැනෙන්නේ නැහැ. මැති ඇමතිවරුන්ට කිසිවක් දැනෙන්නේ නැහැ. ඒගොල්ලෝ පාර්ලිමේන්තුවේදී බොරුවට ගිගුරුම් දෙනවා, කෑකෝ ගහනවා. එච්චරයි. මේ හැම එකම මේ 225 එක වගේ ආණ්ඩුවත් එකයි, විපක්ෂයත් එකයි, අනිත් පක්ෂත් එකයි, ඔක්කොම බොරුවට කෑ ගහනවා. ක්‍රියාත්මක වීමක් ඇත්තෙම නැහැ. ඉතින් මේ தත්ත්වයේ තුලින් මං හිතන්නේ එන්න එන්න ජනතාව අසරණ වෙනවා. ජනතාව ගැන හොයන්න බලන්න කිසි කෙනෙක් නැහැ. එනිසා විශේෂයෙන් අපි ඉදිරියේදී තීරණයක් ගන්න වෙනවා. අපිට මේ ආණ්ඩු සියල්ලක්ම පළවා හැරලා, මේ මැති ඇමතිවරු සියල්ලම පළවා හැරලා ඇවිල්ලා මේ රටට යහපතක් උදා කරලා දෙන්න ආගමික නායකින් වශයෙන් විශේෂයෙන් අපි ක්‍රියාත්මක වෙන්න ඕනේ කියන එක
วิเศษสิ่งอภิเมียวัตตาวิสีปัตการณ์ว่าเอวากิมาภิครียาตมกเวทพิลิเวลักเชลุมากังเอกราศีคารเกณฑ์อิติเรดีครันต์ดักุนุพัลลัตเงยอารัมภครลลาจานตาวดานุวัตการลาเมื่ออันดูเมื่อมันตรีวรุเมื่อเอมติวรุจานาดีปติยักษ์เอมติเมื่อโลกคุมครันต์เนจานตาวราวัตเนกจานตาวตะขวดาวสหานยักษ์เลบินเนนัยกีเนกเพนนลาดีลาอิติเรมติวรุเนดีวิเศษเอมอาลุตนายกอาลุตมันตรีวรุรัตเตร์เวรดาไอเอวากิมบุตติมัตกุณวัตเมตยามตุรุกตตาเสียพัทกรกันตามัสเสภาริสเรอิตรีอดิสักัสการันวิเศษสิ่งอภิบาลาปรุตติวนาเอสันดาวิเศษสิ่งเฮมะอากรรมกรรมิงเฮมะจัตยกิมอภิรสายลบากันเทขียาวกเลบินวะเอนิสาเมตัตเตียงอันดุจันตาวัตอัสรันตัตเตระจันตาวัสรันตัตเตระพัทโคลดอิตรีอดิอภิครียาตมกเวลาเมสยาลเนนัติการลาเมื่อพาลเกิดดุจจันทพาลเก่งเอลวัลดาลาจันทาวร์ธานยักลาบาเดินนักขัตติกตุกรณ์นกีนักวิเศษเมื่อเมียวัตตาวีอาภิเศษปัตการณ์นกีหลังจากวิเศษเมื่อเดวิดุลบาลมันเดลีดีฮะเบลวีมพัสเลอาภิเทพเนียนักขารียัตตมัยวิดุลบาลมันเดลีตารันดูสิตาอิสตาเนียกเมื่อเดียตินะเอ็นิลดาลีโอคุมัสดูสิตาอังคีนักวิเศษอาภิเทพเมียวัตตาวีขี้อันเดปุลวะอาศรันมินิสุนต์บาราพัตเวลาเอกอลล์สุรสภาพมิดีนวะเอวากิเอเมเมเดสปาลักษณ์ยังเกเดสปาลนภัตตุยังเอวากิเอโนยกโนยกพหัสกังลาบัลเดนวิดุลบาลมันเดลีโคติกานังลักษณ์กานังมินิสุนต์ลาบัลเบเดนวิดุลบาลมันเดลีอาศรันมินิสุนต์เอดินดาจีวัตเป็นมินิสุนเกไลท์บิลเวติกาลลัตมาอีเอวาเอกอลล์สักัสการกันนหดานเนวิเศษเอเมอัตมินิสุกีวัตเป็นคุหมัดเกี่ยลเมเมติเอเมตุรันตะขัดจานาดีปติรวัตตากเมติรวัตเตระเนเนวิดุลบิลเวดีแก๊สบิลเวดีเอวากินเทลบิลเวดีเอวากินเมวันนี้เนี่ยเวดีเวนกุฎาอาหารเฮมัดยักษ์มาบิลเลยานัวเมวิดุลบาลมันเดลีเมสิอาลักษ์มาวิสุรวะเฮรดาลาอาลุตังวิดุลบาลมันเดลีนิลดาริมพัทการลาขัตติทุกขันนวันังมังกิตาเนกตมาวิสาลมรัตตะการนเซวีเคนกวิเศษเซนซีพัทการันโตเนเอวากินวิดุลบาลเอมติยานิดากินเองนัวยาบรูดะขายวารุกานัวทีวีวันนั้นทำไมรูปวานิสตานวันตอนวันแต่วิ่งเลยก็ล้มไม่เก็บกิจสระแก่กันอุบัติเหตุจันทาวีอาสนะตัดเต็นท์ปัตเต็นวะพันธุ์ทั้งแก่นแท้กี่มักเนื้องเอคิสเอมาบ่าวดึกมักแก่ตินะจ่าติกแห่งกี่มักแก่ตินะที่เอ็มติวเรตทำไมบิดุลบาลเอ็มติกิลขี้อันเนวิเศษเอมาขัลปนาขันนี่ไปมินิสุจีวัตการะเลไปเฮมติอักมกรันน์นามุตมินิสุจีวัตการะวันวันแก่เอกันเมฆารันน์มินิสุมาราดานตัดเต็นท์อัตเตเมติเอมตุรุจันทาวพัทกัลลติเอโนเอนซาเมตัตเตียงกาลวันตระนังเมกุลสัมปูร์นมะเอลโอลดานตัตเตตจันทาวขัตยุตการันโตนิเคนวิเศษเซนซีพัทการันโตนิอภิสวรรณ์สวรรณ์ว่าสาวกียานะเดปาร์ลเมนที่เฮสิริมรัตาวปิลิบันดุลคามตาวปิริมีเฮสิริมรัตาวเดนามุตุเอลติเอโนอัตเดปาร์ลเมนตัวขี้ละกันเนปิสังโคตวักขี้นักวิเศษเซมซีพัทการันโตนิพิสังโคตวัตพิสุเฮสิเรนเนติยาขันตันพาร์ลิเมนต์ทวีเมติยาเมตุรุมันตรีวรุเฮสิเรนเนี่ยดังปัจจุบันดาวสโตรเลมันตรีตุมียาไดนามันตรีตุมีเฮสิเรจ้าขารีเออนิตมันตรีวรุเฮสิเรจ้าขารีอิตามัตอัปรสันนันนี่อัปรสันนตาวิ่งเมมิสุขันต์ไอตุกันนี่อะไรเออวัตตาวิพาร์ลิเมนต์ตุนารมันน์ลามายาวิลเลหิตเยพาสัลลามายเอลามาอินเตอาหากันเองเนี่ยเบรุเอลามาอินเนกิตาเลียนนั้นทัตเตอร์ปัตตุนาบอกว่าพาร์ลิเมนต์ที่ฮู้เกียนว่าคุณหัวรับเกียนว่าอาสาบีวัจนประกาศกันนะหุ่งหุ่งเบนกันนะว่าแต่เมื่อกี้พาร์ลิเมนต์ตัวเมื่อรัฐเองอุตริยตระอิสตานีพาร์ลิเมนต์ตัวเอกาอากรรมิกิสตานีข้าพูดจันยิสตานีข้าสมานัยนามุตอาตเมื่อกี้อินเนเมื่อเดชเยวิสิมามพิสุวากีเวทการันนี่คิสิเมหังกีมักเนเอวากีเมจัติกหังกีมักเนเอสังสกุติยักษ์สับยัตยักษ์เอตินะเอวากิเอมะอิติริยติครันโตนิมขัตถ์รัตวินิเวงเกณฑ์แห่งกีมักเนะบรูวัตแก่กันหัวแก่กันหัวเลวินเลจันตาวัตอสันจันตาวัสรนักขันตัตเตระพัทกัลลติเอโนเอเมนะเมพาร์ลิเมนต์วินเนเมเมติเอมตุรุนต์มันตรีวรุนต์อิสเซลลามิวิเศษเอมะวินัยมาลาวักษักษ์ครันโตนิขัตานายกบริยากิจันตาจันนาดิปติเก
අගමැතිගේ වගකීම වෙන්න ඕනේ පාර්ලිමේන්තුවේ මන්ත්‍රීවරු හදා ගැනීම. නමුත් අද හදා ගන්න නෙමෙයි එන්න එන්න පාර්ලිමේන්තුව ජරා ජීර්ණත්වයට පත් කරන මේගොල්ලෝ එක්ක අහුවෙලා. එහෙමනම් මේ තත්වයෙන් මේ රට ගලව ගන්නට නම් මේ පාර්ලිමේන්තුව වෙන ගරුක පාර්ලිමේන්තුව බවට පත් කරන්න ඕනේ. ඒක ජනාධිපතිගේ වගකීමක්, අගමැතිගේ වගකීමක්, කතානායකගේ වගකීමක්. මේ වගකීම් මේ තුන්දෙනාම පැර හරිනවා. පාර්ලිමේන්තුව තමන්ට අසාධාරණයක් අලාභයක් වෙනවනම් පාර්ලිමේන්තුවේ මන්ත්‍රීවරුන්ට ඕන කුණුහරුපයක් කියන්න පුළුවන්, ඕන අසභ්‍යයක් අසම්ප වචනයක් කියන්න පුළුවන්. ඒගොල්ලෝ රැකගන්නව ජනාධිපති, අගමැති, කතානායක බලාගෙන ඉන්නවා. ඉතින් මේ තත්ත්වය නම් මේ රටේ තියෙන්නේ. මේ රටේ ඉදිරි අනාගතය ගැන අපි මොනවද කියන්නේ? මේ තත්ත්වයෙන් අපි රට ගලව ගන්න ඕනේ, අපේ ජනතාව ගලව ගන්න ඕනේ, අපේ පාර්ලිමේන්තුවේ උත්තරීතරය අපි රැක ගන්න ඕනේ කියන එක විශේෂයෙන්ම සිහිපත් කරන්න ඕනේ.